ความดีมันบ่เกยได้ทำอะ มันก็เลยทำยากเนาะ อย่างเนี้ย หื้อเข้าใจ๋อย่างนี้ก็แล้วกั๋นเนาะ ความชั่วก็มีความชั่วเป๋นนิสัยนั่นแหละ นะ เป๋นนิสัย ทำหื้อความชั่วได้ง่าย มีความสำคัญคิดว่าบาปนั้นมีรสหวาน นะ คิดว่าบาปนั้นมีรสหวานอยู่ร่ำไป ทั้งยังมีความหันผิด มักจะหันว่าก๋านงานหรือความประพฤติของตั๋วนั้นถูกต้อง ถูกต้องเสมอไป ตี้ว่าทำชั่วง่ายนั้น ก็เพราะคนชั่วบ่เจื้อกรรม และผลของกรรม นะ บ่สามารถจะมองหันผลแห่งก๋านทำดี เพราะมีปัญญาทราม นี่ แต่เมื่อใดกรรมชั่วนั้นหื้อผลเป๋นตุ๊กข์ คนชั่วก็จะได้รับแต่ความตุ๊กข์ความเดือดร้อนเท่านั้น นะ อย่างนี้ ก็มันก็มีก็ตรงกั๋นข้ามอยู่อย่างเนี้ย ญาติโยมตังหลาย ดีแล้วตี้เฮาได้ทำคุณงามความดีมาโดยตลอด และเฮาก็ทำต่อไปเนาะ เพราะเฮาฮู้แล้วว่าความดีนั้นมันดีจริงๆ มันมีความสุข สุขก๋ายสบายใจ๋ บ่เดือดร้อนฮ้อนใจ๋อะหยัง อยู่ก็ดี ไปก็ดี จากโลกนี้ไปเฮาก็บ่กั๋ว บ่กิ๋นแหนงแป๋งใผอะหยัง เพราะเฮาได้ทำคุณงามความดีไว้มากไว้เยอะมาโดยตลอดแล้ว เฮาต้องเจื้อว่าเฮาต้องได้ไปดีแน่นะเนาะ อันนี้เนาะ อันนี้ก็ได้อธิบายขยายความหื้อแก่ญาติโยมตังหลายเนาะ ได้ยินได้ฟังเป๋นอย่างๆ ไป ก็คงจะได้เข้าใจ๋ อย่างใดก็ดีเนาะ เฮาก็อย่าไปทำความชั่วทางก๋าย อย่าได้ไปทำความชั่วทางวาจา อย่าได้ไปทำความชั่วทางใจ๋ก็แล้วกั๋น ขอหื้อทำแต่ความดีเนาะ ความดีนั้นมันก็จะทำหื้อเฮาได้ดิบได้ดี อยู่ดีมีสุขเนาะ เอาต่อไปก็จะได้มาอู้เถิงอะหยัง จะได้มาอู้เถิงนิทานกั๋นเนาะ จะได้มาเล่านิทานเพื่อคลายเครียดเนาะ จะได้อันคลายเครียด บางทีฟังธรรมะมา โอ้ย สับสนอลหม่าน บ่ค่อยเข้าใจ๋ เครียด บ่เป๋นหยัง มาฟังนิทาน เพื่อแก้ง่อม แก้เหงา แก้แงน แก้หยังไปเนาะ นิทานนกนางแอ่นกับนกตั๋วอื่นๆ นะ ว่าอย่างนั้น ณ ฟาร์มแห่งหนึ่ง ฟาร์มนี่ก็คือเป๋นตี้เลี้ยงเป็ดเลี้ยงไก่กา เปิ้นเรียกฟาร์มไก่ฟาร์มเป็ด หรือเลี้ยงงัวเลี้ยงควายนักๆ หลายๆ นั่นน่ะ เปิ้นก็เรียกว่าฟาร์มโค ฟาร์มควาย ก็ว่าไปเนาะ เพราะนั้นฟาร์มแห่งหนึ่งนี่มันมีเหล่านกมากมาย ในฟาร์มแห่งหนึ่งนั้นมีนกมากมาย ต่างก็ปากั๋นมาอาศัยอยู่ในฟาร์มนั้น เป๋นหมู่ๆ นะ อย่างกับนกกาแก๋เนี่ยเนาะ นกพิราบเนี่ย ปะโถ นัก ตึงวันนี้มันตึงฮ้องคางฮึคางขึ้น นักแต๊นะ แล้วก็มันจั้งขี้เหี้ยขี้หายอะ โอ้โห บางเตื้อก็นอน หน้าแหนบวิหารน่ะ ขี้ลงลุ่ม บ่แป๊ฮอดกวาด แป๊ฮอดเผี้ยว นี่มันก็ทำความเดือดร้อนฮ้อนใจ๋นะ หื้อแก่คนเหมือนกั๋น นกพิราบ นกก๋อแก๋ อันเนี้ยในฟาร์มนี่มันก็มีนกหลายๆ ชนิดมาอยู่รวมกั๋น ทำหื้อพืชผลตี้ถูกปลูกไว้ได้รับความเสียหาย นี่ ได้รับความเสียหาย ก็เหมือนกับต้านตี้ทำนาเนาะ หว่านข้าวกล้าในนาไว้ นกปากั๋นลงเป๋นหมู่เป๋นฝูง ไปสับกิ๋น ผลสุดท้ายกล้าออกมาบ่ล่อนท่อนแท่น เนี่ยแหละ นะ มันทำความเดือดร้อนอย่างเนี้ย ทำหื้อพืชผลตี้คนปลูกไว้ได้รับความเสียหาย นี่ วันหนึ่งชายผู้เป็นเจ้าของฟาร์มนั้น จึงนำเมล็ดฝ้ายมาหว่านเอาไว้ เอาเมล็ดฝ้ายมาหว่านเอาไว้ในฟาร์มนั้น เมื่อนกนางแอ่นตั๋วนึ่งเห็นเข้า ก็ตะโกนบอกเพื่อนๆ ว่า พวกเรา อีหล่อ มาช่วยกันทำลายเมล็ดฝ้ายเหล่านี้ เร็วเข้า เร็วเข้า ว่าอย่างนั้น มันจะถูกเก็บเกี่ยวนำมาถักทอเป๋นตาข่าย สำหรับจับพวกเรานะ เพราะฉะนั้นพวกเราต้องมาช่วยกัน มาสับกิ๋น อย่าให้มันได้งอกเงยขึ้น ว่าอย่างนั้น พวกเรามาช่วยกันทำลายเมล็ดฝ้ายเหล่านี้เร็วเข้า เมื่อนกตั๋วอื่นๆ ได้ยินเช่นนั้น ก็ปากั๋นหัวเราะ เอ้า นกหัวเราะ มันหัวเราะอย่างใดนี่ เฮาก็บ่เกยได้ยินมันหัวเราะ ได้ยินมันฮ้องนะกะ จิ๊บจิ๊บ จั๊บจั๊บ จ๊อบจ๊อบ นี่ นกตังหลายได้ยินนกตั๋วนั้นบอกอย่างนั้น ก็ปากั๋นใค่หัว นี่เนาะ ปากั๋นใค่หัว ใค่หัวอย่างนี้ ปากั๋นใค่หัว ได้ยินเช่นนั้นก็ปากั๋นหัวเราะใค่หัวในความคิดที่เหลวไหลของนกนางแอ่น เวลาผ่านไปเมล็ดฝ้ายก็เจริญงอกงาม นี่ จ๋นกลายเป๋นต้น นี่ เพราะนกหมู่นั้นบ่ทำต๋ามนกนางแอ่นเนาะ เขาบ่ทำต๋ามนกนางแอ่นตี้มันบอกนั่น นกนางแอ่นก็จึงเตือนเพื่อนๆ ตังหลายอีกครั้งว่า บ่เป๋นหยังในเมื่อเจ้าบ่มาจ้วยกั๋น อย่างนี้ บ่มีนกตั๋วใดน่ะมาฟังกำเตือนนะ ของข้า นกตั๋วอื่นก็จึงพูดขึ้นว่า เจ้าอย่าวิตกไปเลย อีหล่อ เจ้าของฟาร์มคงนำฝ้ายเหล่านั้นไปทอฝ้ายมากกว่านะ ไม่ใช่จะเอามาทอเป๋นตาข่ายมาขึงมาดักเรา ว่าอย่างนั้น แต่แล้วในที่สุดเจ้าของฟาร์มก็นำฝ้ายไปถักเป๋นเชือก เอาแล้ว และสานเป๋นตาข่ายสำหรับดักจับนก และเหล่านกเหล่านั้นต่างก็ถูกจับไปหมด นี่ เหลือแต่เพียงนกนางแอ่นตั๋วเดียวที่รอดชีวิต นะ มันก็บ่ดีนะเนาะ บางทีบ่ฟังกำกั๋นเนาะ นกนางแอ่นก็เป๋นผู้มีปัญญาเนาะ หัน เจ้าของฟาร์มเนี่ยเอาฝ้ายมาหว่านในฟาร์มนั้น นกนางแอ่นก็เลยมาบอกหื้อแก่นกตังหลายเหล่านั้นว่า หมู่เฮาตังหลายปากั๋นมาจ้วยกั๋นทำลายเมล็ดฝ้ายเหล่านี้เหีย ก็บ่อย่างอั้นมันหน้ามันเป๋นต้นขึ้นมาแล้ว เขาจะเอาไปเป๋นด้ายเป๋นฝ้ายมาขึงตาข่ายนะ จะมาดักเฮา จับเฮาไปกิ๋นนะก่ะ ไปฆ่า ไอ้หนอ นกเหล่านั้นก็บ่เจื้อนี่ ปากั๋นหัวเราะเยาะนี่นะ มันเป๋นอย่างเนี้ย อันเนี้ยเปิ้นเรียกว่ามันบ่ฟังกำกั๋น ผลสุดท้ายก็คือ เป๋นอย่างนกนางแอ่นว่าแต๊ๆ จริงๆ นี่ นกเหล่านั้นถูกตาข่ายนายพรานจับ นายฟาร์มจับไป จับไปขาย จับไปฆ่าไปแก๋งหมดเนี่ย เหลือแต่นกนางแอ่นเพียงตั๋วเดียวเองหรอก ว่าอย่างนั้น นิทานเรื่องนี้ก็สอนหื้อฮู้ว่า จงรับฟังคำเตือนของผู้ที่หวังดีกับเราด้วยนะ นิทานเรื่องนี้ก็มีคติเนี่ยว่า หื้อฟังกำตักเตือนบอกกล่าวของผู้อื่น ตี้เขาหวังดีกับเฮา นี่เนาะ เฮาจะไปฟั่งคัดค้าน เฮาจะไปฟั่งหัวเราะเยาะเขา ว่ามันบ่เป๋นความจริง อย่างนั้นอย่างนี้ ผลสุดท้าย มันก็เหมือนกับกำตี้เขาเตือนเขาบอกเขาเล่า เฮาบ่เจื้อเขาเนี่ย มันก็เลยเถิงหายนะอย่างนี้ นี่เนาะ เพราะฉะนั้นอันนี้ก็ ถ้าใผก็ดีมาตักมาเตือนมาบอกมากล่าวอย่างเฮาเนี่ย เฮาจะไปฟั่งหัวเราะเยาะเขานะ บางทีเขาก็หวังดีกับเฮา เฮาก็ต้องฟัง ต้องดูก่อนนะ นิทานอันนี้มันก็เป๋นอย่างเนี้ย เหมือนกับนกนางแอ่นกับนกตังหลายเหล่านั้น มันบ่เจื้อฟังกั๋น กั๋นเนี่ยเนาะ นิทานเรื่องนี้ก็จบลง จบลงเพียงเท่านี้ เอ้า แล้วก็ต่อไปเนี่ยจะได้แถม ต่อไป เฮาก็มาอู้เกี่ยวกับเรื่องวันสำคัญเหียสักเล็กน้อยเนาะ ตี้มันจะเถิงหน้าเนี่ย วันสำคัญตางพุทธศาสนา ในฐานะตี้เฮาเป๋นจาวพุทธเนาะ เฮาต้องฮู้นะ ว่าวันสำคัญนั้นน่ะ มันสำคัญจาใด วันสำคัญตางพระพุทธศาสนา นอกจากวันพระแล้วเนาะ มันยังมีวันสำคัญพิเศษแถมนะ มีสี่วันเนาะ วันวิสาขบูชา วันอาสาฬหบูชา วันอัฐมีบูชา นี่เนาะ วันมาฆบูชา ในวันตี้ 12 เดือนกุมภาพันธ์เนี่ย ตี้จะเถิงวันฮือเนี่ยก่ะเนาะ วันพูกวันตี้ 11 อะ วันอังคารน่ะ วันตี้ 12 เป๋นวันปุ๊ดนะ วันปุ๊ด โอ้ ปี๋นี้ เป็งปุ๊ดแถมแล้วหั้นเนาะ โอ้ เป็งปุ๊ดนี่ ส่วนมาก พระอุปคุตจะได้ออกมาบิณฑบาตละ ใผได้ใส่บาตรของพระอุปคุต ในวันเป็งปุ๊ดนี่ โต้ เปิ้นว่าจะสมปรารถนาหรอก ถ้าเฮาคิดมุ่งมาดปรารถนาสิ่งใดอันใดก็ดีนี่ โต้ มันจะสมความมุ่งมาดปรารถนาหรอก จะได้ภายใน 7 วันนะ สมัยก่อนนะ แต่สมัยบ่าเดี่ยวนี้มันคงจะเมินอยู่ เพราะคนเฮามันบ่บริสุทธิ์เหมือนนั้นสมัยก่อน สมัยก่อนนี่เปิ้นบริสุทธิ์กั๋น จ๋ำศีลเปิ้นก็จ๋ำจริงๆ แต๊ๆ บ่หื้อปุดบ่หื้อขาดอะเนาะ แต่หมู่เฮานี่มันปุดๆ ขาดๆ เอาบ่ครบพ่องเอี้ยเนาะ มันก็เลยได้ดีจ๊าหน่อย วันมาฆบูชานี่เนาะ ปี๋นี้ตรงกับวันพุธตี้ 12 กุมภาพันธ์ พุทธศักราช 2568 ตรงกับขึ้น 15 ค่ำ เดือน 5 เดือน 3 ใต้ เดือน 5 เหนือ เนาะ เดือน 5 เหนือ วันมาฆบูชา มาฆบูชา วันมาฆบูชา ตรงกับวันขึ้น 15 ค่ำ เดือน 3 ใต้ เดือน 5 เหนือ เนาะ ถือเป็นวันสำคัญทางพระพุทธศาสนาวันหนึ่งนะ สำหรับประวัติความเป็นมาของวันมาฆบูชานั้น ความสำคัญของวันเนี่ย รวมถึงกิจกรรมตี้พุทธศาสนิกชนชาวพุทธจะต้องปฏิบัตินั้นน่ะ คือจะต้องทำอย่างใดเนาะ กำว่ามาฆะนั้นก็เป๋นจื้อของเดือน 3 นะ ย่อมาจากกำว่ามาฆะปุรณะมี เนาะ มาฆะปุรณะมี หมายถึงก๋านปู๋จาพระในวันเพ็ญกลางเดือนมาฆะ ต๋ามปฏิทินของอินเดียนะ ต๋ามปฏิทินของอินเดีย ก็คือเดือน 3 นั่นแหละ ก๋านก๋ำหนดวันมาฆบูชานั้น ก๋านก๋ำหนดกั๋นนี่ก็ต๋ามปฏิทินจันทรคติของไทยเฮานะ ต๋ามปฏิทินจันทรคติของไทยนั้น จะตรงกับวันขึ้น 15 ค่ำเดือน 3 หรือเดือน 5 แต่ถ้าว่าปี๋ใดก็ดี มันมีเดือนอธิกมาส คือเดือน 8 สองหนนี่นะ ตี้เขาว่ากั๋นนั่นนะ มันก็วันมาฆบูชามันก็จะเลื่อนไปอีกเดือนนึ่ง ก็คือจะเป๋นวันขึ้น 15 ค่ำเดือน 4 หรือเดือน 6 นี่เนาะ นะ อันนี้มันก็แล้วแต่ปี๋ใดมันมีอธิกมาส ถ้าปี๋ใดมีอธิกมาสก็คือ ก็เดือน 5 เป็งเนี่ยแหละ ทีนี้ความสำคัญของวันมาฆบูชานั้นน่ะ มันเป๋นจาใดอ่ะ ความสำคัญก็คือว่ามันเป๋นวันตี้พระพุทธเจ้าแสดงโอวาทปาติโมกข์ แสดงโอวาทปาติโมกข์ แก่ภิกษุจ๋ำนวน 1,250 รูป ตี้เดินทางมาประชุมกั๋นโดยตี้ไม่ได้นัดหมายกั๋นมาก่อน ต่างรูปก็ต่างมากั๋นในทิศทั้งสี่ มาเฝ้าพระพุทธเจ้า ตี้วัดเวฬุวันกั๋นเนาะ มาเฝ้าพระพุทธเจ้า ตี้วัดเวฬุวัน หรือว่าเวฬุวนาราม แคว้นมคธ ก็ทำหื้อเกิดอัศจรรย์ขึ้นสี่ประก๋าน ก็คือ หนึ่ง วันนั้นตรงกับวันเพ็ญขึ้น 15 ค่ำเดือน 3 หรือเดือน 5 เนี่ย ซึ่งพระจันทร์เสวยมาฆฤกษ์ พระจันทร์เต็มดวงน่ะ สอง มีพระสงฆ์จ๋ำนวน 1,250 รูปมาประชุมพร้อมกั๋น โดยไม่ได้นัดหมาย ณ วัดเวฬุวัน เมืองราชคฤห์ เมืองราชคฤห์ แคว้นมคธ เพื่อสักการะพระสัมมาสัมพุทธเจ้า นี่ ประการตี้สาม พระสงฆ์ที่มาประชุมกั๋นทั้งหมดนั้น ล้วนแต่เป๋นพระอรหันต์ นี่ เป๋นผู้ได้อภิญญาหกหมด ถ้าในปัจจุบันนี้ก็เรียกว่าเป๋นด็อกเตอร์ทั้งหมด จบปริญญาเอกหมด อี้เนาะ มากั๋น นั่น ประการตี้สี่นั่นก็พระสงฆ์ทั้งหมดนั้นได้รับการอุปสมบทโดยตรงจากพระพุทธเจ้านะ ที่เรียกว่าเอหิภิกขุอุปสัมปทาเนี่ย นะ ในสมัยก่อนนี่ ก๋านบวชเป๋นตุ๊เจ้านี่ง่ายขนาด ในสมัยพระพุทธเจ้านี่ ผู้ใดก็ดีได้ฟังธรรมของพุทธเจ้าแล้วเกิดดวงต๋าหันธรรม เกิดความเชื่อความเลื่อมใส ใค่ตี้จะบวช ขอบวชกับพระพุทธเจ้าเนี่ย พระพุทธเจ้าเพียงตรัสเป๋นพระวาจ๋าว่า เธอจงเป็นภิกษุมาเถิด อี้ลอ ธรรมอันเรากล่าวดีแล้ว เธอจงประพฤติพรหมจรรย์เพื่อเป็นที่สุดแห่งทุกข์โดยชอบเถิด พระพุทธเจ้าตรัสว่าอย่างนี้ก็เป๋นตุ๊เจ้ามาเลยอะ บ่ฮู้เอาผ้าเหลืองตี้ไหนมานุ่งนี่แหละ เป๋นตุ๊เจ้ามาเลย อย่างเนี้ย แต่สมัยบ่าเดี่ยวนี้ พระพุทธเจ้าก็เลยมอบหื้อสงฆ์เป๋นใหญ่ในต๋อนตี้บวชราธพราหมณ์เนาะ แม่นนะ ถ้าจ๋ำบ่ผิดนะ ต๋อนตี้อันราธพราหมณ์ซึ่งเป๋นคนแก่ บ่มีลูกหลานเลี้ยงดูอะ ก็เลยมาอยู่วัด ต่อมาก็เลยใค่บวช พระพุทธเจ้าก็เลยตรัสถามพระสงฆ์ตังหลาย ว่าใผรำลึกกึ๊ดเถิงบุญคุณของราธพราหมณ์คนนี้ได้พ่อง ก็มีพระสารีบุตร ลุกยืนขึ้นประนมมือ ทูลถวายพระพุทธเจ้าว่า ข้าพุทธเจ้ารำลึกบุญคุณของพราหมณ์ราธะคนนี้ได้ อี้ลอ สมัยนึ่ง ครั้งนึ่ง ข้าพระพุทธเจ้าไปบิณฑบาต อี้ลอ ราธะพราหมณ์คนนี้ได้ใส่บาตรข้าพุทธเจ้าเป๋นข้าวหนึ่งทัพพี อี้ลอ พระพุทธเจ้าก็เลยตรัสว่า งั้นเธอ นั้นสารีบุตร เธอจงบวชราธะพราหมณ์เถิดวะ ตั้งแต่หั้นมากะ พระพุทธเจ้าก็เลยมอบหื้อสงฆ์เป๋นใหญ่เนาะ บวชราธะพราหมณ์ ด้วยก๋านสวดยัตหนึ่งหน สวดอนุสาวนาสามหนเนี่ย ตี้มีพระคู่สวด มีพระอุปัชฌาย์เนี่ยนะ แล้วก็ทำในอุโบสถเนี่ย นับตั้งแต่นั้นมาเถิงปัจจุบันเนี่ย เปิ้นทำกั๋นอย่างเนี้ย เรียกว่าจตุตถกรรมวาจา นี่เนาะ จตุตถกรรมวาจา ต้องมีสงฆ์ห้ารูปขึ้นไป อย่างนี้ อันนี้ก็เรื่องราวมันเป๋นมาอย่างเนี้ยเนาะ ก็มาเล่าอู้สู่กั๋นฟัง เพื่อญาติโยมตังหลายจะได้เข้าใจ๋ โดยสังเขป โดยย่อดังนี้เนาะ เพราะฉะนั้นก็เหตุเกิดอัศจรรย์ขึ้นสี่ประก๋านเนี่ย ข้างต้นเนี่ย ตี้ว่าวันนั้นเป๋นวันพระจันทร์เสวยมาฆฤกษ์ขึ้น 15 ค่ำ ประก๋านตี้สองก็มีพระภิกษุจ๋ำนวน 1,250 รูป มาประชุมกั๋นโดยตี้บ่ได้นัดหมายกั๋นมาก่อน ต่างรูปก็ต่างมา และภิกษุ 1,250 รูปนั้นล้วนแต่เป๋นด็อกเตอร์ นี่เนาะ เป๋นพระอรหันต์หมด จบอภิญญาหก แล้วก็ประก๋านตี้สี่ พระสงฆ์เหล่านั้นได้รับก๋านอุปสมบทโดยตรงจากพระพุทธเจ้า โดยเอหิภิกขุสัมปทา เนี่ยเนาะ อันนี้คือความสำคัญนะ ของวันมาฆบูชา ในวันตี้ 12 เนี่ย แล้วก็เรียกแถมอย่างนึ่งว่าเป๋นวันจตุรงคสันนิบาต จตุ แปลว่าสี่เนาะ จตุระ แปลว่าสี่ องค์นั่นแปลว่าส่วน สันนิบาต แปลว่าประชุม นี่ มันเป๋นภาษาบาลีอย่างเนี้ย เพราะฉะนั้นจตุรงคสันนิบาต จึงหมายความว่าก๋านประชุมด้วยองค์สี่ ด้วยองค์สี่ก็ดังตี้ว่าข้างต้นนั้นแล้ว นั่นเอง นี่ เพราะฉะนั้นวันมาฆบูชาเนี่ยถือว่าเป๋นวันพระธรรมนะ วันมาฆบูชาเนี่ยเป๋นวันพระธรรม เฮาเกยได้ยินว่าวันป้อวันแม่อี้เนาะ วันเด็กอี้เนาะ วันครูอี้เนาะ วันตำรวจอี้เนาะ โอ้ มีวันอะหยังหลายๆ อย่างเนาะ เพราะฉะนั้น ตางพุทธศาสนาก็มีนะ ก็มีวันเหมือนกั๋น อย่างวันมาฆบูชาเนี่ย ถือว่าเป๋นวันพระธรรมนี่เนาะ เป๋นวันพระธรรม วันวิสาขบูชา ถือว่าเป๋นวันของพระพุทธเจ้าอี้เนาะ วันวิสาขบูชาเนี่ย ตี้ว่าเป๋นวันคล้ายวันประสูติเนี่ย วันตรัสรู้ วันปรินิพพานเนี่ย ของพระพุทธเจ้าอ่ะ ก็คือเป๋นวันของพระพุทธเจ้า แล้วก็วันอาสาฬหบูชาเนี่ย วันทำบุญเข้าพรรษาเนี่ย ถือว่าเป๋นวันของพระสงฆ์นะ พระสงฆ์ก็จะได้มาอธิษฐานเข้าพรรษานั่นแหละ เป๋นวันของพระสงฆ์ เพราะฉะนั้นมันก็มีวันอยู่ วันวิสาขบูชาเป๋นวันของพระพุทธเจ้า วันมาฆบูชาเป๋นวันของพระธรรม วันวิสาขบูชาเป๋นวันของพระพุทธเจ้า วันมาฆบูชาเป๋นวันของพระธรรม วันอาสาฬหบูชาเป๋นวันของพระสงฆ์ นี่ เอาละ ก็คงเอาประวัติโดยย่อไว้เพียงเต้าอี้เนาะ เฮาบ่ก็ต้องไปอู้อย่างพิสดารอย่างมันมากนัก บางทีเปิ้นก็จะมีพระตี้เปิ้นจะมาบรรยายหื้อฟังแหมกำก็ว่าได้ อันนี้ก็ตุ๊ลุงก็เอามาหื้อไว้โดยย่อๆ พอเป๋นใจ๋ความ พอฮู้ความเนาะ ก็แล้วกั๋น มีอะหยังแถม วันนี้ตุ๊ลุงวัดห้างต่ำได้มาทำหน้าตี้แตนตุ๊ลุงดอย ตี้อันต้านบ่ค่อยสบายเนาะ เป๋นหวัดเป๋นไอ บ่สะดวกในก๋านตี้จะมาจัดรายก๋าน ก็เลยหื้อตุ๊ลุงมาแตนนะ ก็จะหื้อมันเหมือนตุ๊ลุงดอยเปิ้นแต๊ๆ ก็บ่เหมือนเนาะ มันเป๋นสไตล์ของใผของมัน เออ ก็ว่ากั๋นไป แต่ก็ได้เอาธรรมะมาอธิบายขยายความเนาะ หื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น เพื่อความฮู้ความเข้าใจ๋ในพระธรรมคำสั่งคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาฟังแล้วฟังแถม ฮู้แล้วก็ฮู้แถม ได้แล้วก็ได้แถม เนาะ ปั๋ญญาแล้วก็ปั๋ญญาแถม แน่ อย่างนี้ ฟังไว้ใช่ว่าใส่บ่าแบกหาม เนี่ยเนาะ มันบ่หนัก มันบ่หน่องอะหยัง เพียงแต่เฮาตั้งใจ๋ฟังด้วยดี ตั้งเจตนา บ่อู้กวนธรรม ก็เป๋นอันว่าใจ๊ได้ แต่บางอย่างบางทีเนี่ยมันอย่างว่านะ มันเป๋นนิสัยของแต่ละคน บางคนมันชอบอู้ มันก็อู้อยู่เดี๋ยวอั้นน่ะ มันบ่นึกเถิงเวลาโอกาสใดตี้ควรจะหยุดจะยั้ง บ่อู้ ควรจะฟังเนี่ย บางทีมันบ่ได้กึ๊ดเถิง เพราะเป๋นนิสัย บ่สนใจ๋อะหยังใดๆ ทั้งสิ้น พระจะเตสน์ พระจะบรรยาย พระจะสวด พระอะหยังมันตึงบ่ฟัง น่ากะเฮาว่า เหมาะมันนี่ตั้งกรรมก๋านสักคนนึ่งบ่ดีกา ไอ้กำไม้แส้เฮเนาะ ตุ๊เจ้าเปิ้นเตศน์ธรรม ใผอู้กวนธรรมไม้แส้จด จะไห้ก็อายเปิ้นเนาะ ใหญ่แล้วนี่ ถ้าเป๋นละอ่อนหมู่ไหนเนาะ ไห้ไวไว โดนไม้แส้ฟาดนี่นะ ก็แต๊กั๋นเนาะ ก็เปิ้นเตศน์ธรรม เปิ้นทำพิธีตางศาสนา เปิ้นอาจ๋ารย์ก็ตึงประกาศบอกกั๋นแล้วเหรอว่า อ่ะ ไหว้พระเน่อ รับศีลเน่อ หมู่เฮาตังหลาย ใผจะไปอู้อะหยังกั๋นเน่อ ต่อไปจะได้ฟังธรรมนะ ดักเน่อ ย้างเน่ออะ มันก็บ่ย้างเนี่ย ก็เข็ดแต๊ๆ อะ มันยังมาอู้มาหยังอยู่ เตื้อเฮาเตศน์ธรรม หูเฮาไปอยู่ตี้มันอู้ปู้น หลงไป เตศน์ธรรมหลง โอ้ มันจะเนี่ยว่านะ มันเสียหายหลายอย่างนะ เนาะ เพราะฉะนั้นใผได้ยินได้ฟังนี่ก็ หื้อปรับปรุง หื้อปรับปรุงนิสัยของใผมันเนาะ เวลาเปิ้นทำพิธีตางศาสนา จะไปกวน จะไปอู้ จะไปเดือด เนี่ย มันขาดสติสัมปชัญญะ เรื่องมันน่ะ นิสัยนี่มันขุดยาก สันดอนนี่มันขุดง่ายอะเนาะ ดังตี้ว่าแล้ว ความจริงมันก็บ่ใจ้ง่าย บ่ใจ้ยากก่อนะ มันก็อยู่ตี้ตั๋วใผตั๋วมัน มีสติสตังค์ มีสัมปชัญญะ สติความระลึกได้ สัมปชัญญะความฮู้ตั๋ว ปัญญาคือความฮู้ทั่วตั๋วทั่วพร้อมเนี่ย ว่าอะหยังเป๋นอะหยัง เวลาใดเป๋นเวลาใดอย่างใดอย่างนี้เนาะ ก็มันน่าจะฮู้นะ อย่างนั้น อ่ะ ก็ได้บรรยายขยายความมาก็พอสมควรแก่เวลาละเนาะ ต่อไปก็ ใผตี้เป๋นเอฟซีของตุ๊ลุงดอย ก็โทรมาได้ หรือจะเป๋นเอฟซีของตุ๊ลุงวัดห้างต่ำก็ได้ ใผก็ได้ ได้ยินได้ฟังนี่ เมื่อคืนนี่เป๋นจาใดพ่อง มวยแตนเป๋นจาใด ก็ติดต๋ายหมายจ๊ามาเลย ส่วนมากมันบ่มีใผติในตางตี้เสียนะ มีแต่สรรเสริญในตางตี้ดีหมดอะ เฮาก็เลยบ่ฮู้ความบกพร่องของตั๋วเฮาก่ะเนาะ ตี้กำโบราณเปิ้นว่า ต๋ามีหน้า ผ่อหน้าบ่หันเนี่ย มันเป๋นความจริงอย่างอั้นแต๊ๆ มันต้องหื้อคนอื่นมาดูมาผ่อเนาะ อย่างอี้ก็เหมือนกั๋น ตุ๊ลุงบรรยายออกไปนี่ ก็ต้องหื้อผู้ฟังเป๋นคนตี้มาติต๋ายหมายจ๊าเนาะ บ่ต้องกั๋วโขดนะ บ่โขด เออ ยังจะดีแหมก่อนว่า เออ เปิ้นมาจี๊ขุมทรัพย์หื้อ เปิ้นมาจี๊ความบกพร่องหื้อเฮา เฮาจะได้ฮู้ จะได้ปรับปรุงแก้ไขตั๋วเองอย่างกั๋นเนาะ อย่างเงี้ยนะ เอา โทรมา โทรมา โทรมาแล้วบ่ อันนี้ เออ อันนี้ อันสายตี้นึ่งมาแล้วเนาะ อ้าว จะขอฮับแล้วเน่อ อ้าว เจริญปอน ไหว้สาตุ๊ลุง เออ จากไหน เจ้า มาออกวันพัด วันนี้แปลกใจ๋ วันนี้มาออกวันจันทร์นี่เนาะ เออ มาแตนตุ๊ลุงดอย อ๋อ เอฟซีตุ๊ลุงน่ะก่ะ อั้นก่ะ จดไว้นี่ลูก มาเจียงใหม่เพสันทรายนะเจ้า เออ ฟังอยู่เนาะ อยู่สัน เออ ฟังอ่ะ ฟังตุ๊ลุงม่วนดีเหรอ อยู่สันทรายได้ อยู่ไหนวะ เจ้า สันทรายหลวงเพนะ สันทรายหลวงได้ เจ้า แม่หยังก็ ม่วนดี จื้อ ฮะ แม่จื้อหยังก็ แม่บัวแรงน้ำน่ะก่ะ ฮะ แม่บัวแรงน้ำน่ะก่ะ จั่งใด แม่บัว แม่บัวแรงน้ำ เกิดหน้าแล้งอ่ะ เออ เกิดเดือนกุมภาเนี่ย เกิดหน้าแล้งอ่ะ เออ แต่ เออ จื้อแม่บัว เจ้า เออ แม่บัว ว่า เออ เมื่อใดวันพัดวันนั้น เออ ตุ๊ลุงบ่ได้เทศน์ตุ๊นี่เนาะ เออ วันนี้ขอเอาก่อนเปิ้นนะตุ๊ลุง เออ บ่ใจ้ วันพัดแรกนี่บ่ได้ออก เพราะว่าเปิ้นปูนออก เออ เปิ้นตกลงกั๋นอั้น เฮาจะได้ออกวันพฤหัสตี้ 2 ไป ตี้ 2 ตี้ 3 ตี้ 4 ปู้น อ๋อ เน่อ วันพฤหัสแรกนี่บ่ได้ออก อ๋อ ตุ๊ลุงดอยติดอันนี้เนาะ วันนี้ตุ๊ลุงดอยซ้ำติด เปิ้นบอก รู้ได้ฟังนิทานโตยอะ กำนี้นะเปิ้นว่า ถ้าตุ๊ลุงห้างต่ำมาเทศน์นี่ดักกั๋นดี โดนแม่แซ่เฆี่ยนเน่อ เนาะ แต๊ ใผบ่ฟังเนาะ ตั้งแต่ทรายเปิ้นบ่อู้กั๋นเน่อ ตุ๊ลุงเปิ้นดักฟังเน่อ แต๊ ดีอะ เปิ้นฟัง เคารพดีเนาะ แต๊นะว่า เปิ้น ตุ๊ลุงว่าก็ถูกแต๊ อู้กั๋นอ้วนอ้วนเนาะ นั่นกะ น่ะกะ มันมีเป๋นบางตี้บ่ได้ บางตี้ก็บ่มี ตุ๊ลุงก็ได้ใจ๋เหวไปฟังเปิ้นอู้กั๋นเหีย ก็หน้าหูมันอยู่ปู้น หูมันไปอยู่ปู้น มันดังอู้กั๋นน่ะ อ้วนอ้วนน่ะ บ่ได้เรื่อง อันเขาเจ้าใค่หัวตุ๊ลุงว่าหูก็ไปฟังเปิ้นเหียน่ะกะ นั่นแหละ เจ้า กราบไหว้สาธุเจ้า อนุโมทนาสาธุ แม่บัว เจ้า สาธุเจ้า อยู่ดีมีสุข เจ้า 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 อ้าว สายตี้หนึ่งมาแล้ว แม่บัวสันทราย อ้าว สายตี้สองมาเลย เอฟซีตุ๊ลุงดอยก็ได้ เอฟซีตุ๊ลุงวัดนางต่ำก็ดี มาเลย มาเลย มีไหนอะ มาใหม่ เข้ามาใหม่ เข้ามาใหม่ มาแล้วบ่ เจริญปอน แม่สลาแจ้ซ้อน จ๋ำเสียงได้อยู่ ว่าจะได้ฮับฟังอยู่ก่อ ตั้งแต่ต้นกะ ตั้งแต่ต้นก่อ ได้มาฟังเกิ่งก๋างหังมะ หรือว่าปางสุดปางซ้อยเพะ บ่ากอง 8 โมงนี่ตึงเปิดวิทยุไว้แล้วเนาะ ฟังข่าวไปสักเล็กสักน้อยกำเดียว รายก๋านออกแล้วเนาะ อันเนี้ย เอ้า ขอบ 12 ตี้ไหนไปไหน บ่ฮู้เน่อ บ่ได้ไปก่า เปิ้นมีงานหยัง ฮะ เนี่ยหยังก่อ ถุงน้ำพระธาตุ อ๋อ บ่เป๋นหยังแม่ มันตังเพก็มีเนาะ นะ มันพร้อมกั๋น บางทีก็บ่ได้ไปหากั๋น เมินๆ ไปก็ยังดี อนุโมทนาสาธุเน่อ แม่สลัด อยู่ดีมีสุข อายุมั่นขวัญยืน สาธุ สาธุ เจริญปอนเน่อ เจริญปอน อ้าว สายต่อไปเนาะ เอาแบ่งกั๋น สายต่อไปเข้ามา มาแล้วบ่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิ์เตี้ย บ้านห้องละปูนเน่อ ฟังตุ๊ลุงตั้งเมื่อเข้ารายก๋านนั้นนะเจ้า ฟังแล้วเนาะ บ่มี ตี้ติตี้หนอยตุ๊ลุง ตุ๊ลุงบรรยายบรรยะกระจ่างหมดอะเจ้า ติพ่องก่ะ เข้าใจ๋ดีตุ๊ลุง บรรยายธรรมะนี่นะ โอ้ เข้าใจ๋ดีนะเจ้า เจริญปอนเน่อ เล่านิทานก็เป๋นนิทานสอนใจ๋ เจ้า เจ้า ตุ๊ลุง อากาศดีแล้วเด้อ อากาศบ่หนาวแล้วนะ ดีละ ดีละ อาบน้ำได้สบายเนาะ เจ้า ขอหื้อตุ๊ลุงมีสุขภาพสมบูรณ์แข็งแรงเด้อเจ้าตุ๊ลุง สาธุ สาธุ เจ้า ตุ๊ลุงวัดห้างต่ำเจ้า เจริญปอน เจริญปอน เจ้า แม่สุแก้ว สาธุ สาธุ เจ้า เอามาแล้วแม่ สายต่อไปเอามาแล้ว สายต่อมาก็คือ ใผจ๊า เจริญปอน เจ้าแม่สาตุ๊ลุง โทรจากบ้านห้องละปูนเน่อ อันนี้โยมแม่สายทองเจ้า ฟังตุ๊ลุงอยู่ อ๋อ โยมแม่สายทองบ้านห้องลำปูน แตนตุ๊ลุงดอยเนาะ ตุ๊ลุงดอยเปิ้นว่าเขาควายร้องว้อง มันตึงว้องอีกอะ วันนี้มาแตน เจ้า ขออนุญาตว่าบุญมีบ่ต๋าย เขาควายร้องว้องปังเมื่ออั้นตี้ลูนนึงอะ คนโผล่มาแล้ว แม่แก้วอุดหนุนเก๋กว่าไปตุนทำ ลำบวชใส่ส้มน่ะ ชีวิตครอบครัวมีฝาดมีส้ม มีก๋ม มีขม มีเปรี้ยวเค็ม สะปะสะมีกำอด จักได้เป๋นพระต๋นแก่ก้างกำเฮา อย่าไปว่า จั้งเต๊อะ แต่เสื้อจั้งเขากะแนมตั๋วเฮา ศีลธรรมบ่เสื่อมเจ้า สาธุ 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 โอ้ สาธุเจ้า ก็ว่าชัดเจนเลยนะตุ๊ลุงเจ้า เจริญปอนเน้อ โยมเน้อ เจ้า อยู่ดีมีสุข สาธุเจ้า ก็ว่าสาธุเจ้า นี่มาแล้ว สายต่อไป สายต่อมา สายต่อมาว่าจังใด เจริญปอน ไหว้สาเจ้าตุ๊ลุงคลายเครียด เออ แม่อินมาแล้วบ่ เสมอ อันนี้ เสมอ แม่นวันของตุ๊ลุงอะ เป๋นของตุ๊ลุงได้ใจ้กะ แม่นละกะ มาแตนเปิ้นไง มวยแตน มวยแตน มวยแตนว่ะ เออ เออ บ่ได้ยินจั้นมันก็เติงหาเน้อ เออ แต่ เออ นั่น เออ บ่เหมือนเก่าเหมือนหลังปะเนาะ อันก่อ อันหยังมันเหมือน เหมือนเก่าเหมือนหลัง ตังหลังตี้แล้วๆ มาเปิ้นของเปิ้น มีวันไผวันมันลูก อันนี้ อย่างเว้าไปฮู้แต่ โอ้ มันอย่างว่านะกะ มันจอยกั๋น มันบ่สบาย มีติดธุระอย่างพ่องไงกะ เอ้ย เอา เออ กั๋ว มัน กั๋วญาติโยม เอามาเข้านักลงไปอะ ตุ๊ลุงเนาะ ฮะ มันเอามาเข้านักลงไปอะ เมื่อก่อนเมื่อเดิมๆ นี่หลายปี๋มา มันจันทร์ จันทร์ จันทร์ติด มันตึงฮู้กั๋นเนาะ ต๋อนนั้น ต๋อนนั้นเองเนาะ เออ วันจันทร์ของตุ๊ลุงดอยกะ วันเสาร์ของมหาเสาแก้ว วันพฤหัสของตุ๊ลุงห้างตำเนี่ยเนาะ เออ บ่เป๋นหยัง มันจอยกั๋นเนี่ย มันกั๋วญาติโยมผิดหวัง เออ ก็เลยบ่หื้อมันว้างอ้างว้าง เจ้า เนาะ เออ แต่งกั๋นไป เสียงเหมือนเก่าเนาะ เสียงเป๋น เสียงยัง เป๋นหวัดก่ะ เออ ถ้าจะเป๋นหวัดได้ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า เจริญพรแม่วิอิน เสมิง มาแล้วเนาะ เอานี่ มาอีกแล้ว เจริญปอน ไผจ้า เจริญปอน หายไปแล้ว เออ เอาเข้ามาใหม่ เจริญปอน เจริญปอน ครับ ไหว้สาครับท่าน เออ ป้อบุญธรรม ครับผม น้องฟังเป๋นจาใด ชัดเจนดีก่อ ฟังดอยหมอกก่อ ฟังไหน ฟังดอยหมอกครับ ดอยหมอกมันใก้หั้นเนาะ ครับ เสียงชัดเจนแจ๋วแจ่มดีเนาะ ครับ ใค่หื้ออันต๋อนเตศน์ธรรมแล้วเนี่ย ใค่หื้อเท้าความบรรยายแหมน้อยนึ่งซ้ำแหมกำนึ่งครับ เออ คือเตื้อมันก็อันเวลามันน้อยเนาะ ก็เลยบ่ได้สรุปอะ หื้อญาติโยมฟังเอาเอง มันจะได้ได้เข้าใจ๋แหมน้อยแน่ เออ เออ จะลองพยายามเน่อ ครับ เอาก่อน ครับ เป๋นหยัง ไหว้สา เป๋นหยัง ครับ เจริญปอน ป้อบุญธรรม บ้านโป่งหนอง อ้าว สายต่อมา สายต่อมา ต่อมา ต่อมา เจริญปอน นมัสการเจ้า เออ จากไหนจ้า จากอำเภองาวเจ้า บ้านแหงเจ้า เออ แม่อ้อม อำเภอ ใจคำเจ้า อำเภองาวเนาะแม่เนาะ เจ้า แม่จื้อหยัง แม่ก้อมใจคำเจ้า แม่พร้อมนี่กะแม่หยังเหรอ แม่ก้อมใจคำ แม่ก้อม แม่ก้อมใจคำนี่เนาะ เจ้า เจ้า บ้านแหงเจ้า เออ นามสกุล อำเภองาว นามสกุลใจคำนี่บ้านห้างต่ำนี่ก็มีน่ะ เจ้า พะเยามี พะเยา เออ มีเยอะแยะ เหมือนกั๋นเนาะ เป๋นปี้น้องกั๋นก็หา ใจ้ ถ้าเป๋นนามสกุลเดียวกั๋นก็คงจะเป๋นปี้น้องกั๋นก้า เออ ท่าน เนาะ เฮาต้องผิดต้องปาย เฮาบ่ฮู้เก๊าเหง้ามันเนาะ เจ้า เป๋นอย่างนั้นน่ะ ต้องปาย เจ้า เออ เจ้า ถามท่านสบายดีเนาะเจ้า เออ สบายดีแม่ เตศน์ธรรมดี เตศน์ธรรมม่วนดี วันนี้เป๋นมวยแตนเนาะ เออ เป๋นมวยแตนก่ะ ขึ้นชกแตน มันบ่ค่อยเต็มตี้ โอ้ เต็มตี้ละ เต็มตี้ละเจ้า ท่าน ฟังธรรมะนี่มาละ 2 ทุ่มมาละ อ๋อ แต่ เออ เจ้า สาธุ อนุโมทนา สาธุ สาธุ แม่ก้อม สาธุเจ้า นี่ก็มาไก๋เหมือนกั๋นเนาะ มานี่อีกสายละ เจริญปอน ไหว้สา ลุงเจ้า ฟังอยู่เน่อ เออ ฟังอยู่ อันนี้ อันแม่หยังก่อเนี่ย จ๋ำได้ก่อ เดี๋ยวเน่อ แม่หยังก่อ ฮะ จ๋ำบ่ค่อยได้นะ มันจื้อนี่มันนักเนาะ จ๋ำได้ค่ะ แม่เรือนแสนต๋อวังเหนือเจ้า แม่เรือนแสนต๋อวังเหนือ หายไปหลายวัน หายไปหลายพักแล้วเนี่ย วันนี้มาแตนเปิ้นจ้ะแม่ เจ้า วันนั้น วันนี้ฮู้แล้วว่ามาแตนตุ๊ลุงดอย ก็นั่นก่ะ วันเฮาวันพัดก่อน แต่วันพัดแล้วก็หาย หายไปหลายพัดแล้วเนี่ย อันก่ะ วันพัดก่อนนะ พัดก่อนนี่ ถ้าแล้วนี่วันตี้ 6 นี่บ่ได้ออก เพราะว่าเปิ้นปูนออก เจ้า เฮาจะออกพัดตี้ 2 ไป เจ้า พัดหน้านี่ได้ออกกั๋นเนาะ พัดตี้ 13 หน้านี่ได้ออกอ่ะ เจ้า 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 พัดตี้ 13 พัดตี้ 20 พัดตี้ 27 ชัดเจนดีเน่อ ชัดเจนดีละ เจ้า ฟังดีเจ้า ดีละ ดีละ ชัดเจนดีก็ดีเนาะ เจ้า ฟังฮู้เรื่องเนาะ ให้ก๋ำลังใจ๋พระอาจ๋ารย์เน่อ เจริญปอนเน่อ แม่เรือน เจ้า แม่เรือน สาธุเจ้า แม่เรือนสันต๋อ มาแล้ว อ้าว สายต่อมา สายต่อมา มาแล้ว เจริญปอน นมัสก๋านเจ้าตุ๊ลุง จางไหน ยายพรร้องงัวแดง ยายพรร้องงัวแดง เจ้า บ้านร้องงัวแดง อำเภอสันก๋ำแปงก็หันเนาะ เจ้า ฟังวัดสายหินนั่นเนี่ย ฟังสถานีไหน ฝายหิน อ๋อ ฟังฝายหินเนาะ เจ้า ในเครือข่ายคลื่นสีขาว เพื่อจาวประชาเหมือนกั๋น ฟังแต่เจ๊ามาแล้วอยู่ ฟังได้แต่ต้นบ่ เจ้า ว่าอันเหรอ นึกว่าตุ๊ลุงดอย มาแตนเปิ้นวันนี้ ก็ขอบใจ๋อนุโมทนาเนาะ แม่ อยู่ดีมีสุขเน่อ เจ้า อายุมั่นขวัญยืน อยู่เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ นานๆ เจ้า เจริญปอน เอาสายต่อมา สายต่อมามาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง จาก วันนี้ไหน วันนี้เปิ้นเป๋นมวยแตนอี้น่ะ มวยแตนก่ะ ขึ้นชกแตนเปิ้น จะหื้อมันเต๋มตี้ แต่ก็บ่เต๋ม เพราะว่ามันก็กะกั๋นอยู่ มันจะมาไล่ได้อย่างใดก็บ่ฮู้อีกอะ แต่เอาหักกับหมออีก แต่เอาหักอะ ฮัลโหล ฮะ ว่าหมออีกก็เอากะแต่ละวันดีเนาะ ดี เจ้า เจ้า เนี่ยยังอยู่นี่ประเดี๋ยวนี้ ฮะ เหลาไม้อยู่วะ บ่เหลา นอนหลับนี่นี่ นอนฟังนี่ เจ้า ชัดเจนดีอ่ะ เจ็บแอวอ่ะ ชัดเจนจะดีกว่านะ ฟังสถานีไหนอ่ะ ฮะ เจ้า ดังดีอ่ะ เจ้า เมื่อคืนนี่จับกับบ่เหลา แต่กี้มันแกะ มันออกกะจากกั๋นได้ มัน ตอนแรกมันติดกั๋นน่ะ ติด เอาก็แกะเอาออกจากกั๋น มันผูกกูหน่อยแล้วอะ นั่งมันกะขัดหลัง อิงเสากะ หาตี้อิงหาหยังยืดตั๋วขึ้น อันหลังมันจะกอง นั่งกองคอย้อยน่ะ มือเข้า บ่ มือเข้า บ่ได้หลังกองเก่า ถ้ามันกัดมันเลยแห้ง มันมีไม้ค้อนอยู่อัน เอาไม้ค้อนตุ๊บ ตุ๊บ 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 ตุ๊บไหน ตุ๊บแอว ตุ๊บ ตุ๊บหลัง ตี้มันเจ็บหลังนึงอะ นี่ ตุ๊บเข้าเสียอักเสบเนอะ นะ เสียมันตื่น บ่เจ็บนักถึงขนาดนั้น เสียมันตื่นนี่ไปใหญ่นะ ดีแล้วเหรอ เนี่ย หนาวมันก็คลายละ บ่ปอหนาวละ อาบน้ำได้ เจ้า สบาย เจ้า มันคงจะหมดหน้าหนาว แต่คืนตอนแลงบ่ใจ้หนาวนะ บ่เจ๊า มันหนาวนะ มันหนาวเมื่อเจ๊า เหมยมันมีนัก มันเย็น มันเย็นเมื่อเจ๊า เมื่อคืนได้เป๋นหยัง อยู่ในห้องอุ่น สบาย ตกลงสบายเหรอ แอร์ก็นอนตึงได้เปิด ไอ้เจ้า ไอ้เจ้าตื่นมาปอ 7 โมงไปแล้วลูกออกจากตี้นอน โอ้ 7 โมงมันจิ่นฟ้ายกแล้วนี่ แจ้งแล้วลูก ได้ไปกุมข้าวก่ออี้ เออ บ่ได้ไป พระเณรเขา เณรเขาไป ตุ๊เจ้าเขาไป ครับ เออ เพราะว่าถ้าเฮาไปก็บ่มีใผอยู่วัด มัน เปิ้นมาตานขันข้าวมาหยังนี่ มันมีตึงวันน่ะ ตานขันข้าวเลย อ๋อ ทำบุญวันเกิดพ่องว่าอะหยังบ่ฮู้มันน่ะ กำเดียวก็ ครับ มา เตื้อเขามีสองสามรายก่อน เตื้อเขามีรายเดียว ครับ อย่างเงี้ย มันละวัดก็บ่ได้อะ เณรก็บ่มีใจ๊นะ เดี๋ยวนะ ขะโยมก็มีขะโยมใหญ่ ขะโยมนักเรียน แต่ว่าก็ตี้เปิ้นตั้งธรรม ได้ยินก่อ ตั้งธรรมไหน ตี้ตั้งธรรมวัดจะล้อเนี่ย เปิ้นเปิดสายไปปู๊นก่อ อ๋อ เปิ้นถ่ายทอดกะ ถ่ายทอดกะ เออ เฮา เจ้าหยังก็ ปลัดณัฐพงษ์ อีกอันหนึ่งก็ตี้ว่าบ้านดอนจันทน์นะ เออ เปิ้นมาเตสน์กะ เจ้า แม่นอะไรกั๋นเนาะ เออ เตสน์ธรรม ปลัดณัฐพงษ์เสียงน้อยนะ เออ เปิ้นมาแตนพระมหาสมชาตินะกะ อ๋อ เตสน์ธรรม เตสน์ธรรมอะหยัง เตสน์ กุมารปันนะ มัทธีกะ สักกะบัน มหาราช เออ เออ มัทธี แม่นละ แม่นละ มัทธี มัทธี ต๋อนแรกพระมหาสมชาติวัดหนองนาวนั่นนะ เออ มาแตนสมชาติกะ เจ้า เปิ้นจะได้แหมฮู้ เปิ้นมากำไทยจะบ่สบาย จะได้ฮู้ ก็นั่นน่ะ จะได้บ่ฮู้นะ อย่างวันนี้ตุ๊ลุงดอยก็บ่ค่อยสบายเนี่ย คือตุ๊ลุงห้างต่ำมาแตนเนี่ย ตุ๊ลุงดอยเปิ้นมาวันก่อนนั่นนะ เปิ้นมาวันตี้ 7 มันแตนกั๋นไปแตนกั๋นมาเยียะแม่ จอยกั๋นเยียะ ใผได้อยู่ ใผบ่ได้อยู่อย่างใด เปื้อบ่หื้อมันเสียโอกาสกับญาติโยมเนี่ยกะ แล้ว ต้องก็โทรมาถามวันอาจ๋ารย์หนานเคิ่น ว่าใด ว่าตุ๊เจ้าเสียงน้อยนั่นน่ะ ตุ๊หนานเคิ่น โอ้ย เสียงเปิ้นจะกิ๋นกับข้าวก็ได้ เออ เสียงน้อยเนาะ เออ เปิ้นก็ออกในปฏิทินนี่เนาะ ตั๋วเปิ้น ตั๋วน้อยๆ นะ ตั๋วเปิ้นก็น้อย บ่ใจ้ใหญ่ ก็นั่นแหละ ตี้ออกในปฏิทินเนี่ย ตั๋วน้อยเดียวนะ นั่นกะ แล้วตั๋วน้อยน่ะก็ใค่หัวหันกี้วิ ก็ว่าหัน มันแย้งผ่อหันวันนี้ เออ ก็นี่โลอีก ผ่อหันจื้อเปิ้นตี้หันก็ เออ ปลัดณัฐพงษ์อี้เนาะ เออ นั่นแหละ ก่อน เปิ้นก็บ่ค่อยสบาย ก็เป๋นโรคเลือด เอ้ย เป๋นหยังก่อ เออ นั่นน่ะ เป๋นโรค โรคเลือด โรคไต เออ เปิ้นถ่ายเลือดถ่ายหยังอยู่ตลอดเวลา ตี้เปิ้นฟอกเลือดนี่นะ เออ แล้วตี้เปิ้นมานี่ แต่ว่ามันคือเปิ้นนะ เปิ้นได้ของวันก่อนนะก็อัน เออ แล้วก็วันตี้เปิ้นมานี่ มาเจ๊าอะละนัว ปะเปิ้นอยู่แต่ หันเปิ้นอยู่กะ เปิ้นอยู่ ฮะ อยู่บ้านให้ฟัง โอ้ ก็นึกว่าไปหันเปิ้นไป นี่เปิ้น ไปหันรูปในปฏิทินเนี่ยกะ เออ อันนี้หมอ หันในปฏิทิน ได้ไปหยัง เออ ฟังตั้งแต่ บอกว่า ฟังตั้งแต่ บอกว่าถ่ายรูปแล้วส่งมา อ๋อ บ่ได้ถ่ายอะ รูปแม่สมบูรณ์นะกะ ก็ว่าบ่ได้ถ่ายอะ จะได้ฮู้จักมาขุดไว้ เออ ไปหั้นนี่ปะ จะได้เอิ้นได้จ๋าพ่องอี้ จะไปปะกั๋นตี้ไหนเจ้า โอ้ มันต้องมีกะ ก๋านงาน บุญมีบ่ต๋าย เขาควายล้างบ้องอี้อะ อย่างตุ๊ลุงดอยว่านั่นนะ เออ นั่นกะ เอาแล้วเนอะ เดี๋ยวเปิดโอกาสหื้อคนอื่นเปิ้นเข้ามาแหมเนาะ เจ้า แม่เนอะ เปิ้นขอถามกำ เปิ้นฟังตั้งแต่เก๊าเถิงจบต๋อนไปแล้ว เออ ธรรมทุกผูกอะ 13 ผูก ฟังหมดเลยนะ บ่ไปไหน ถ้าไปไหนก็หิ้ววิทยุไปตวย อย่าหื้อขาดเลยนะ เออ ฟังตลอดเลย โอ้ คาถาปันนี่ฟังหมดเลยเนาะ หมด เจ้า โอ้ สุดยอดแล้วอันน่ะ สุดยอดแล้ว สุดยอดแล้ว บ่ไป เออ นั่ง บางคนมันฟังบ่ใจ้สุดหรอก ของเปิ้นก็ฟังเอาเหียน้อยนึ่ง เออ สองสามต๋น นี่ตั้งแต่ต๋นแรกก็ อ๋อ แล้วต๋นตี้สองนั่น พระมหาสมชาติ แป๋น ใจ๊เวลาทั้งหมดกี่ชั่วโมง 3 ชั่วโมงก่อ 4 ชั่วโมง โอ้ ตั้งแต่ 7 โมงเถิง 3 ทุ่มป๋ายอะนะ อ๋อ ก็ 3 ชั่วโมงอะ 2 ชั่วโมงอะ ประมาณนั้น 3 ชั่วโมง 3 ทุ่มอะ เออ ต๋อนไหนก็ชั่วโมง ชั่วโมงป๋าย บางคนก็บ่เถิง อันตุ๊เก๋นั่นเตศน์ตุ๊จบ นั่นมนต์กว่าเปิ้นหน่อย วันนั้น ชูชก เจ้า เจ้า ชูชกได้นางอมิตตาเป๋นเมียอีกอะ เจ้า เนี่ย ถ้าใผตานดอกไม้เหี่ยวนะ จะได้ผัวเฒ่าน่ะ โอ้ย นั่นดอก ถ้าไปตานอย่างนี้ต้องเอาดอกไม้อันสดๆ ก็บ่ได้ตานเก่าดอกไม้เหี่ยวอะ ก็นางอมิตตาน่ะ มันตานน่ะ ตานดอกไม้เหี่ยว มันตานเนาะ เออ เสียได้ผัวเฒ่าอะ ได้ผัวเฒ่า เออ เจ้า เอ้า เดี๋ยวก่อนก็ได้ เจ้า เจ้า เจริญปอนเน่อ เจ้า เจ้า เปิ้นก็อู้กั๋นแหม เจ้า เอาสายต่อมามีก่อ บางคนก็แนอยู่ฮะ อู้ อย่ามาอู้เมินแต่ว่าเนาะ เป๋นหยัง เป๋นหยัง ใจ๋เย็นๆ ต๋อนนี้เปิดโอกาสได้อยู่ มาเลย ยังเวลาอยู่ โอ้ ยังเวลาอยู่หลายนาทีอยู่เนาะ ใผพ่องตี้ฮับฟังอยู่ ยังบ่หลับบ่นอนกำเตี้ยเนาะ โทรเข้ามา แจ้งผลก๋านฮับฟัง เข้ามาได้ 0819934074 นี่เหรอ มีแล้วก่ะ ใค่หมดละ ใค่นอนหลับกั๋น อ้อ รายก๋านนี้เป๋นรายก๋านอัน ธรรมะเพื่อคนหลับดึกเนี่ยเนาะ ของตุ๊ลุงดอย วันนี้ตุ๊ลุงวัดห้างต่ำ มาจัดรายก๋านแตนตุ๊ลุงดอย เพราะตุ๊ลุงดอยไม่สำฮาน เป๋นหวัดคัดจมูก ว่าอย่างนั้น ใค่พักผ่อน เอามานี่แล้วบ่ อ้าว เจริญปอน ไหว้สาเจ้า จากไหน แม่น้อยต้าโทกลำปาง เออ แม่น้อยมาแล้วบ่ ต้าโทกลำปาง เจ้า ฟังชัดเจนดีก่อ ฟังสถานีไหน คลื่นดารุณีเจ้า เออ คลื่นของคุณดารุณีเนาะ ชัดเจนดี จัดมาว่าชัดเจนดีเจ้า เออ ลำปางยังหนาวอยู่ก่อ บ่หนาวละก่า บ่หนาวเจ้า เออ อากาศดีพอดีสบายเนาะ เจ้า ความหนาวคลายไปแล้ว แม่น แม่น ต่อมาความฮ้อนจะมาแตน ขึ้นยาก ขึ้นยากจะฮ้อน หนาวยังแควนหน่อย หนาว หนาว หนาวก่อ หนาวนี่พอทนได้นะ ฮ้อนนี่ก่ะ ปะทะทะ บ่ม่วน แม่น แม่น ฮ้อนก็ต้องอาบน้ำนะ เออ นั่นก่ะ มันเปลืองน้ำ เปลืองหยังนั่นก่ะ เนื้อตั๋วยางนำนับเน็บๆ เนี่ย แม่นเจ้า เออ วันนั้นมาก็ญาติวัดศรีภูมิมา ตี้ไหน ส้มป่อยอะ หึ วัดต้าส้มป่อยน่ะ โอ้ บ่ได้ไป บ่ได้ไป วัดต้าส้มป่อย จ้า แม่ก็กั้นไปเต๊อะเนาะ พอหาต้านก็บ่หันเนี่ย นั่นแหละก่ะ บ่ได้ไป ไปหัน จ้า เออ แต่ตุ๊ลุงดอยมาน่ะเจ้า ตุ๊ลุงดอยไปได้ เจ้า ไปตวยมหาสาวแก้วก่ะฮะ สาวแก้วเหรอ เออ ท่านสาวแก้วเหรอ ท่านอาจารย์วรรณชัยเหรอเจ้า เออ เปิ้นมีงานหยังก่อ วัดต้าส้มป่อย เปิ้นมีอันยกเจ้าฟ้ากระตานโบสถ์น่ะก่ะเจ้า เออ แต่เฮาบ่ได้ไปตวยเปิ้นสักกำอะ เพราะงานตะเพก็มีนักเนาะ เออ อันน่ะ แบบว่าท่านอันพระครูสังวรก่ะ เออ ก็ว่า เอ๊ะ พอหาเต๊ วัน วันเพิ่งเจ้า เออ เออ แต่ยัง บุญมีบ่ต๋ายเขาควายล้างว้องนั่นแหละ เออ เว้ย แล้ววัดเจดีย์ซาวมาก่อเจ้า เออ เปิ้นมีงานหยังหม้อเจดีย์ซาว ก็เผาตุ๊ลุงนั่นน่ะก่อเจ้า อ๋อ เผาศพตุ๊ลุงไอ้อะ อั้นกา เออ บ่ได้ไปนะ เปิ้นเผาเมื่อใด บ่ถึงกั๋นแหมอะ เออ เปิ้นจะเผาเมื่อใด เผาวันตี้ 16 เจ้า อ๋อ 16 ตี้จะเถิงนี่เนาะ เจ้า เออ เป๋นหยัง ก็ก่อนเฮาก็ไปอัน คารวะดำหัวเปิ้นอยู่บ่อยๆ ไปขอศีลขอปอนกับเปิ้นนะ เออ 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 ปะเปิ้นหลายเตื้อ ตี้เปิ้นใส่แว่นต๋านั่นนะ ดำ แว่นต๋าดำหิน้อยนะ โอ้ เปิ้นจำเขาได้เนาะ น่าก็แสวะจันแม่เหมือนกั๋นนะ เออ เปิ้นคนบ่สูงบ่ใหญ่ คนป๊อกคนนี่เนาะ แม่คนป๊อก เปิ้นคนวัด คนบ้านดงโป่งปู้นเจ้า อั้นกา เจ้า ไปกราบไปไหว้เปิ้นเหมือนกั๋นนะ ถ้าแล้วนี่เปิ้นมางานศพญาติตี้เวียงป่าเป้าเฮกะ ยังไปปะเปิ้นอยู่ เฮาไปเตสน์ในงานศพนั่นน่ะ อ๋อ ได้ไหว้ได้สาได้อู้ได้เอ่ยกั๋นอยู่โลก แม่น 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 มันบ่มีก๋านมีงานแต๊ๆ ว่าก็ตึงบ่ได้ปะกั๋นเนาะ เออ นั่นน่ะ นั่นน่ะ เอ้า ขอบใจ๋ เป๋นก๋ำลังใจ๋เนาะ เออ ขอบใจ๋ อนุโมทนาแม่น้อย บ้านท่าโทก เจ้า เจ้า อำเภอเมือง จังหวัดลำปาง คนลำปาง เออ ลำปาง ลำปางหนา เออ แม่นลำปางตึงหนาเนาะ เออ เออ อ้าว สายต่อมา เจ้า โอ้ ได้แหมนึ่งสายเน่อ ใผจะมาเป๋นสายสุดท้ายเน่อ ได้นึ่งสาย มาเลย นึ่งสายสุดท้าย นึ่งสายสุดท้าย ใผจ๊ะ เออ นึ่งสายสุดท้าย มาเลย มาเลย รายก๋านธรรมะเพื่อคนหลับดึก เอามาแล้ว สายสุดท้าย สายสุดท้ายมาแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้าหลวงป้อวัดห่างต่ำ เออ โยมจื้ออะหยัง 10 ครั้งแล้วหลวงป้อบ่ฮับสายเจ้า เออ มัน คนอื่นเข้ามา มันเต๋งกั๋นนะกะ เออ เจ้า เนาะ เสียงดังฟังชัดดีเน่อหลวงป้อ ขอบคุณเน่อหลวงป้อเน่อ เออ นำธรรมคำสอนของหลวงป้อเน่อ เออ แม่อยู่ไหน อยู่บ้านดงซ่าน อำเภอเมืองปาน ลำปางไปหนา เออ ลำปางหนาหม้อ จ้า ลำปางบางตึงมีกา ได้ฟังก็เป๋นบุญหูเนาะเจ้าเนาะ เออ เจ้า อ้าว ได้หันก็เป๋นบุญต๋า ได้อู้ได้จ๋าก็นับว่าเป๋นบุญปากเจ้า ขอบคุณนะหลวงป้อเน่อ เจริญปอน เจริญปอน แม่จื้อหยังก่อ เจ้า ฮะ แม่สายพิณ อ๋อ แม่สายทิพย์ แม่สายพิณเนาะ แม่ปัญญา เอา ขอบใจ๋ อนุโมทนาเน่อแม่ เอา หมดเวลาแล้ว เจ้า ขอบใจ๋ อนุโมทนา ขอบพระคุณเจ้าของสถานีทุกสถานีเนาะ ตี้ถ่ายทอดสัญญาณ ปาณาติปาตา เวระมณี สิกขาปะทัง อันนี้มาแตนตุ๊ลุงดอย ขอขอบใจ๋อนุโมทนาทุกคนทุกท่าน ตี้เปิดเครื่องรับฟังรายการและแจ้งผลการรับฟังมา ขอทุกท่านอยู่ดีมีสุข มั่นขวัญยืน อายุ วัณโณ สุขัง พลัง เจริญพร เตือนไว้ประจำ